เอ้า ใส่เจ้าบ่าว เหน็บให้ลาวโลด มะนาวก็เหน็บให้เด้ เอ้า คันจะ ลองเหน็บให้เด้อ เหน็บให้เด้อ เออ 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 ถามมึงดู เมื่อยอยู่บ่เฮ้ยมื้อนี้ เมื่อยบ่เฮ้ยมื้อนี้ เมื่อยก็เฮ็ดจั่งใดก็สู้หั้นแหละ อ่ะ ขอให้พรให้ผู้ใหญ่ใจดีเพิ่นสุขภาพแข็งแรง ขอให้ร่ำให้รวยเด้อ สิว่าเพิ่นอุดหนุนน้องมะนาวมาแต่ก่อน ขอให้โชคดี คือผู้ข้ามาซุมื้อนี้ก็หวังสร้างหวังแปลงนำเพิ่นแหละ บ่ให้คิดว่า โอ้ย เต้นโตนโยนหนีแล้ว บ่ว่าแหละ เพราะว่าผู้ข้าได้มาฮอดปานนี้แล้ว ก็คือว่าบ่ถิ่ม โดย สาธุ ขอให้โชคดี จุเจ้าสองคน กราบทักทายสบายดีพี่น้อง สบายดีแล้วก็สวัสดีเด้อ FC เบิดสุขุสุคน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว แล้วก็อยู่ทางต่างประเทศเด้อพี่น้องเนาะ พบพ้อกันคลิปที่ 2 เด้อพี่น้อง อยู่ท่งไฮ่ท่งนาของน้องมะนาวพี่น้องเอ้ยเนาะ ก็ถือว่ามาติดตามอัปเดตข่าวความฮักระหว่างทั้งสองพระเอกกับนางเอก พระเอกมีชื่อว่าท้าวเกศมณีเนาะ ส่วนนางเอกชื่อว่าน้องมะนาวพี่น้องเอ้ยเนาะ พระเอกกับนางเอก เป็นซีรีส์เรื่องความฮักระหว่างคู่บ่าวสาวพี่น้อง หรือว่าฮักต่างวัยพี่น้องเอ้ยเนาะ แต่ว่าหัวใจดวงเดียวกันว่าซั่นซะเนาะ มา พามาเบิ่งถึงหนังเรื่องนี้ มันกวมรวมหลายอันหลายอย่างเด้อพี่น้อง มันสิบ่งบอกถึงความพยายาม แล้วก็ความอดทน ความดุหมั่น ความซื่อสัตย์พี่น้องเอ้ยเนาะ แล้วก็มันก็ลุ้นว่าพระเอกกับนางเอกสิสมหวังบ่เนาะ ถือว่า โอ้ย ถือว่าปานหนังพุ้นแหละเนาะ แต่ว่าเป็นชีวิตจริงเด้อ แล้วก็บ่แม่นคอนเทนต์เนาะ แล้วก็เห็น FC คอมเมนต์มา ยังถามอยู่ว่าอ้ายเกศมณีเป็นคนไทยบ่ บ่แม่นพี่น้องเนาะ ลาวเป็นคนปากเซ ลาวเป็นคนลาวนี่ ลาวเป็นคนอยู่ทางใต้พู้นเด้อพี่น้องเด้อ เพียงแต่ว่าลาวทำงานอยู่ไทยเนาะ แล้วตุสิเขียนหัวข้อว่ารักข้ามโขง ก็คือว่าลาวน่ะก็อยู่ฝั่งไทย ลาวไปทำงาน แต่ว่าพบฮักกันระหว่างอยู่ระหว่างสองภาคโขงเนาะ หั้นนะพี่น้อง บ่แม่นว่าอ้ายเพิ่นเป็นคนไทยเด้อพี่น้องเด้อเนาะ ตอนนี้ช่วงเวลานี้ก็เป็นตอนเที่ยง ถือว่าเกียมกินข้าวกินน้ำตอนเที่ยง พักเที่ยงเนาะ ถือว่าลาวก็เกี่ยวข้าวได้สิแล้วเบิดแล้ว แต่ทางนี้นะ เหลือสองสามไฮ่หนึ่งเนาะ ก็เพิ่นก็คือสิเร่ง เพื่อเพิ่นสิไปทำงานปะเมียกับแม่เฒ่าเพิ่น ผัดพาน้องชายไปนำแน่เนาะ ก็คือสิอยากให้แล้วทันว่าซั่นเนาะ ก็เพิ่นก็คือสิเป็นห่วงเมียเพิ่นเนาะ เพราะว่าเกี่ยวแล้วมันก็บ่แม่นว่าแล้วโลดใดพี่น้อง มันก็ต้องเก็บข้าวอีกบัดนี้ ปั่นข้าวแล้วก็เก็บเอาข้าวเข้ามาเฮือนอีก บัดนี้ยอข้าวยอหยังขึ้นเทิงเฮือนอีกเด้เนาะ มันก็คันผัวบ่อยู่ คันน้องชายบ่อยู่ ส่ำน้องมะนาวกับแม่ก็คือสิได้เสียเงินค่าจ้าง จ้างยอขึ้นเทิงเฮือนอีกเนาะ เพราะว่าสอบข้าวมันบ่ได้เบาเด้ ซ้ำบ่หนำข้าวใหม่อีกพี่น้อง น้ำหนักมันยังดี มันยังซุ่ม มันยังเปียก มันยังบ่แห้งเด้ มันหนักบาดนี้พี่น้องเอ้ยเนาะ แล้วก็มีแม่เรื่องถามอยู่มื้อเช้านี่ แล้วว่าค่าปั่นข้าวนี่เบิดประมาณเท่าไหร่เพิ่นว่าเนาะ เดี๋ยวตุสิสิไปถามน้องมะนาวว่าสิเบิดประมาณเท่าไหร่ จักว่าสิมีข่าวดีไปจักเนาะ จักว่าแม่เรื่องสิซอยไปจักพี่น้องเอ้ย จังใดก็ไปฟังนำกันว่าสิประมาณเท่าไหร่เนาะ ลาวอาจสิฮู้ แล้วว่าได้ก็จังถามแม่ลาวก็ได้เนาะพี่น้อง ไป เดี๋ยวสิเพิ่นก็นั่งเซาเมื่อยอยู่ฮ่มกกไม้นี่ เป็นไดมื้อนี้เนาะ มื้อนี้บ่ได้อันหาบข้าวหัวสักกระเทียมบ่มื้อนี้ สำหรับอันเจ้าบ่าวนี่ มื้อนี้บ่ได้หาบ หาบเลยเนาะ ทั้งนอก เออ หน่อยนึง หาบบ่ได้ เออ หาบ บ่พอให้ครับ เออ สบายดีเด้อ สบายดี สองผัวเมีย เอาใส่เจ้าบ่าว เหน็บให้ลาวเลย มะนาวก็เหน็บให้เด้ เอ้า คันจะ ลองเหน็บให้เด้อ เหน็บให้เด้อ เออ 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 ถามมึงดู เมื่อยอยู่บ่เฮ้ยมื้อนี้ เมื่อยบ่เฮ้ยมื้อนี้ เมื่อยก็เฮ็ดจั่งใด ก็สู้หั้นแหละ เมื่อยก็ บ่มีเนาะ เมื่อยก็บ่เมื่อยดอกเนาะ เมื่อยว่าง่ายก็เมื่อยกาย แต่ใจนี่มีความสุขเนาะ เออ กับคือไอ้เกมนี้เว้าได้ เฮาบ่มีเนาะ บัดนี้นี่ เบิ่งเด้อ เฮาขออนุญาตเด้อ ตามสบายเด้อ ปวดแข้งปวดขา จะเหยียดก็เหยียดโลดได้ กันเองแน่เนาะพี่น้องเอ้ยเนาะ เมาสินั่นหลายกับปวดแข้งปวดขา ถือว่า เจ้าจอดรถไม่ใช่นะ พุ้น จอดไว้อยู่นา อันไว้อยู่นา จันเสา ย่างมาไกลเติบ พุ้น ทางยาเป็นตุ่มแล้วจ้ะ ชนบ้านพุ้น เออ ขี่มาเลยได้บ่บัดนี้ เขาขี่อยู่ได้ เออ เฮาขี่ขึ้นมาใช้บัดนี้ ขึ้นมาอันปากประตู ก็ขึ้นมาประตูนี่ เออ ขึ้นมานะ อันนี้รถบ่ แม่น เออ เออ ขี่มารถก็ได้บัดนี้เนาะ ห่าน ข่อยก็ อันโง่คือกันข่อยก็เนาะ ขอบใจเด้อที่เตือนอ้ายเด้อ ก็โง่คือกันอ้ายก็เนาะ เออ โง่เนาะ คิดบ่ชวดเนาะ บ่ชวด คิดบ่ชวดซื่อๆเนาะ นางว่าอ้ายเราบ่ได้โง่ว่ะ เป็นได้เหลือจักไฮ่ทางนี่ ไอ้เกด สามไฮ่ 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 ไฮ่น้อยเนาะ ไฮ่น้อย เบิ่งนี่ทางเทิงน่ะ สองสามไฮ่ปะบ่ได้เฮ็ดหั่นน่ะ หลายๆ ได้ก็ได้เฮ็ด ได้หลายสอบแต่ได้คันดำคักเนาะ เพิ่มกัน หรือว่าเฮาอัน คันมีเงินเนี่ยเฮาให้รถดุดมาดุดเป็นไฮ่เดียวก็ได้เนาะ ไถเป็นไฮ่เดียวนะ ไฮ่ใหญ่นะ บ่ได้หรอก มันสูง บ่ได้บ่ มันสูงกว่ากัน เออ อยู่เนาะ รถเนาะ โอ้ ปรับเอาเนาะ ปรับเอาก็ต่ำคักเลยบาดนี่ ทางนี้ ปรับแล้วก็เฮ็ดคันนาสีใหญ่บ่ แนวเฮาดุดขึ้นเนาะ เฮ็ดส่ำนี้ก็ได้คันนา นึกว่าเฮ็ดใหญ่กว่านี้ แต่ว่าบ่สูงก็ได้ อันปรับอันพวกนาเฮือนะ พวกอันโตอัน นั่นแหละ โตอันที่ว่าบ่ได้เฮ็ดนะ มันก็ได้เพิ่มเข้า ห้วย บ่แม่นมันรับ 10 สอบพุ้นจัก เนาะ ก็ได้อยู่นะ นาก็นางามซ้ำ อ้าว งามคือเก่า คันได้เฮ็ดได้ลำ งามคือเก่า เป็นนาเฮือหลายหลายปีก็อย่า มันอยู่นำดิน คันดินงามติ นี่ดินงาม มันก็งามคือเก่า คันดูแลได้ไปกว่านั้นก็แฮงได้กว่านั้น เออ เอาเนาะ อ่ะ มื้อนี้พากันได้หยังกินเที่ยง แบ่ดินนำแม่เฒ่าลา แบ่ดินนำน้องมีตู้ แล้วเอาซี้นให้ ฮ่า ซี้นเราได้มาแซะน่ะ ปีกหนึ่ง แล้วขางัวเรา งัวเราดมแล้วขา เออ เราได้ให้ละล่าบ่น่ะ ให้ละ เด้เนาะ แม่เฒ่าดาผู้ใดว่ามะนาว เจ้าบ่จักดอก แต่เฮือนตาบอนนะ แต่เฮือนเพื่อนบอนนะ แถวพี่แถววัดพี่ แถววัด เพิ่นก็แบ่งให้เนาะ น้องไม่ตู้ สิพากันเฮ็ดได้กินลาบ บ่ได้ลาบดอก บ่มีอัน มีเพี้ยมีหยัง ปิ้งเอา ปิ้ง ปิ้งแล้วก็เอือบเกลือแล้วก็ปิ้งจีกินรส เนาะ เอาเฮ็ดอดทนสู้ไปเด้ เฮ้ย ชาวไร่ชาวนาเฮา กบได้พ้ออยู่บ่เวลาเกี่ยวข้าว กบใหญ่กบหยัง ก็พ้ออยู่ พ้ออยู่เทื่อหนึ่ง ยามนี้บ่กบใหญ่ ยามเกี่ยวข้าวย ามนี้บ่ ยามนี้ละ ขุดเอาบ่ แต่ว่าขุดเอาบ่ หรือว่าแนวใด แหย่ฮูแล้วขุดเอาบ่ ยังบ่ทันขุดดอก คนเกี่ยวข้าวแล้วบ่ขุดจ้ะ เนาะ หาฮูมันแล้วก็แหย่ มันยังอยู่ในห้องอยู่ตอนนี้ เออ มันยังบ่ได้ลงฮู เอา ลงห้อง ห้องคือจังซี่นี่ มันอยู่ในห้องบ่แดดบ่ฝนเด้ มันบ่ได้ขึ้นมาเด้ มันเลยเนาะ กบยามนี้นะ เสน้ำมันแล้ว ขุดอายุ แบบเกี่ยวข้าวแล้วแหละ ขุดเอาน่ะแฮงคักอะนะ ปิ้งขายโตใหญ่ๆอะ แม่น เธอ เอ้า พอเรื่องกบเลย เขาเปลี่ยนเรื่องก่อนบาดนี้พี่น้อง อันมะนาวแม่บุญเรืองฝากมาถามว่า ข้าวนี่เกี่ยวแล้วนี่ เวลาเฮาปั่นนี่ เฮาจ้างเขาแบบใดอันนี้ เพิ่นก็จ้างแบบเอานะ เพิ่นคำว่า 20 สอบนะ เพิ่นเอาสอบหนึ่ง เจ้าของรถเอาสอบหนึ่ง หรือว่าเฮาอยากเอาให้เป็นเงินก็ได้บ่ เป็นเงินก็ได้ 20 สอบเอานำสอบหนึ่ง เป็นเงินก็สอบหนึ่งก็ มันเป็นติดเป็นโลก็ส่ำนั่นแหละ ประมาณ 200,000 เนาะ ประมาณ 200,000 สอบหนึ่ง บัดนี้สมมุติว่าเขา อันน้องมะนาวนี่ได้ 50 สอบก็ประมาณล้านเนาะ จ้างเพิ่นเนาะ ประมาณล้านนะพี่น้อง นั่นน่ะบ่ฮอดแล้ว 50 สิประมาณ คันข้าวมะนาวจ้างนี่กะว่าประมาณล้านหนึ่งนะเนาะ สิประมาณนี้แหละ คันจ้างปั่นล้านหนึ่ง คันว่าปีนี้เพิ่นสิบ่ขึ้น ปีกายนี่เพิ่นเอาแบบนั้นบ่ ปีกายนี่เพิ่นเอาแบบนั้น 20 สอบเพิ่นเอาสอบหนึ่ง เพิ่นเอาเงิน บัดปั่นนำหลังนี่เอาเงิน ปั่นสองเทื่อ เออ ปั่นสองเทื่อ ครึ่งสอบก็เพิ่นเอา 70 พัน เอา อันนี้ก็ถามให้แม่บุญเรืองเพิ่นฮู้นำ หรือว่าถามให้ FC อันนี้ฮู้นำพี่น้องเอ้ยเนาะ บางที FC อยากช่วยให้กำลังใจ หรือว่าอยากสนับสนุนน้องมะนาวกับอันคู่ฮักเพิ่นนี่แหละพี่น้องเอ้ยเนาะ อ้ายเกดมณีนี่ อ้ายเกดมณีเห็นผู้หลักผู้ใหญ่ซอยน้องมะนาวที่ผ่านมานี่ก็รู้สึกดีใจนำบ่ ดีใจนำแล้ว ดีใจนำ คันว่าบ่มีผู้หลักผู้ใหญ่ ป้าน้องมะนาวจักสิได้มานั่งอยู่พี้หรือบ่พี่น้องเอ้ย เว้าสิร้อนๆ ยากินก็บ่มีติ ยังบ่รอดเนาะ รอด บ่รอด ยากินบ่มี พยาธิกินเนาะ กับบ่มี YouTube เนาะ บ่มีแล้ว กับบ่มี YouTube ถ่ายหั้นนะพี่น้องเอ้ย รอดของเก่าน่ะ มันหากมีทาง มันแบบว่าเพิ่นลิขิตมาแบบนี้เนาะ แม่น ไปชุดนั่นโลด คือแม่เพิ่นว่าได้โลด ไปโลด หาก็มาส่งวะ ส่งบนรถ หาก็ขึ้นฮอดเฮือน มะนาว มันคุมบ่อยู่บ่ตอน มีแต่อยากไป ปึ๊บไปปึ๊บมาติ เบิ่ง เฮาส่อง เฮาแนมเบิ่ง เฮาเองยังบ่กล้าเว้า เก่งอีหลีเด้มะนาวเด้ ตอนนั้นเสาเฮือนมันยังอยู่หั่นนะวะ อยู่เนาะ บ่อนโดดน่ะเนาะ เสาบัดเสาดินอีก ป๊า หน้าคุบลงอันนั้น เสาห้องน้ำนะว่า เออ เสาห้องน้ำบ่ เสาห้องน้ำ เสาห้องน้ำกับเสาดินนั่นแหล้ว เสาดินนะ แล้วรถเจาะกองดินทรายใส่รถ แค่จะลงใส่ดินทรายหั่นเนาะ แต่เทื่อเนาะ แต่ว่านี่ผู้นี้เด้พี่น้องยังฮักแท้ ฮู้จักเบิด เบิ่งเบิดแต่ละคลิปว่าเมียเป็นแนวใด เบิ่งแต่แรกๆ พุ้น เห็นคลิปแรกๆ พุ้น เพิ่นซื้ออีสัง แต่ข้าวแม่ขายงัว ว่าสิซื้อหมูซื้อหยังมาเฮ็ดเนาะ เออ ให้เพิ่นนั่นแหละ เงินมันเสียก่อนว่านี่ เออ เสียก่อน เงินเหีย จักรถจักไผเอาเลยชุดน่ะ จักเลย ไปซื้อเตาเว้ย ซื้อเตาเฮ็ดเงินเหีย เงินเหีย ไปซื้อแต่มื้อชึมวะ ฮะ นั่นน่ะแจ้งกันบ่ได้ เด้อ ก็คนแถวนั่นแหละ เขาเก็บ เขาก็ มันตกเบิดว่ะ เขาบ่ได้ลักเนาะ เขาบ่ได้ลัก เขาบ่ได้ลัก เขาก็บ่ผิดได้ มันเป็นเงินเฮาเฮ็ดเหียเอง 7-8 พัน 7-8 พันบาทติ เจ้า คันเขาเห็นตกออกจากถุง เขาก็สิบอกอยู่ดอก อันนี้ยันเขาเห็นอยู่ทางเขาเลาะอยู่เนาะ จักเงินไผสิว่าเนาะ จักเงินไผเขาก็เก็บก่อนนั่นแหละเงินเว้ย ข้อยก็เก็บคือกัน คันว่ามีผู้มาถามว่าเห็นเงินข้อยเหียบ่ เออ จั่งคืนเพิ่น จั่งฮู้ว่าเงินเพิ่น คันบ่ถามแล้วก็ โอ้ย ใส่กระเป๋าแล้วก็แล้ว บ่ได้ฮ้องคือจิรอ บ่อนใส่ของเลย เงินเข้ากระเป๋า และ FC นี่เพิ่นว่าสิ บาดนี้ เพิ่นว่า อันน้องมะนาวนี่ได้กำลังใจดี พี่น้อง อาเกตมณีเอ้ย บางทีเราอาจสิฮอดบ่ได้ฮอดใช้ยา แต่เบิ่งไปเรื่อยๆ เพราะว่าโรคของน้องมะนาวนี่เราจะคล้ายๆ แบบแต่กี้เราบัดเป็นผู้โรคคิดหลายอะนะ แม่น คล้ายๆ แบบประสาท โรคซึมเศร้า คันอยู่ผู้เดียวนี่แฮงคิดไปแต่ที่ แต่บัดนี้มีกำลังใจดี มีความฮักเนาะ มีความฮัก มีผัว มีสามี มีแฟนแบบซี่นี่ โอ้ อยู่เคียงข้างเนาะ ให้กำลังใจเลย ลาวก็สิบ่คิดไปทางอื่น คิดบ่อยากไปหลิ้นคู่มื้อนี้บัดนี้ ไปก็อยากไปแต่หน้าป้าหน้าลุงนั่นแหละ ไปก็บ่ได้แล้ว ผัวมีผัวแล้วบัดนี้ เอ้า เฮ็ดอะไร ไปบัดสิพาผัวย่างไป มันก็บ่คือเด้บัดนี้ มะนาวเอ้ย บ่คือตอนตัวย่างผู้เดียวเด้บัดนี้ แล้วก็ผู้หลักผู้ใหญ่ผู้หนึ่งบัดนี้ สิพาลาวย่างเลาะบ้านก็อายอีกเด้บัดนี้ เด้อ เด้อ นอกจากว่าเป็นเวียกเป็นงาน มีเวียกจำเป็น เออ มีเวียกมีงาน มีงานเฮือนป้าเฮือนลุง เฮือนน้าบ่าวน้าสาวได้เคย ไปซอยเวียกนะแม่น จั่งให้ไป บ่มีเวียก แม่นสิพาผัวย่างเลาะบ้านบ่ได้ได๋บัดนี้ บ่ย่างดอก เด้อ บ่มีเวียก มีแต่มาอยู่ไฮ่อยู่นา ปลูกบ้านผักปลูกหญ้า หาได้อยู่ได้กินครอบไผครัวมันแล้ว จักหน่อยเฮาพาผัวไปเรื่อย ลุงป้าก็สิเจียมบ่ยำผัวเฮาอีก แต่ผัวเฮาก็สิห่วย คือพาข่อยเลาะดุแท้เมียข่อยนี่ เพราะว่า ก็ว่าแล้ว นอกจากว่ามีรถมีรางจั่งว่าแนวหนึ่งอีก คันว่าว่าง เฮ้ย ไปเฮือนอัน ไปหลิ้นนาป้า เฮือนป้า มีรถจักรก็ขี่ไป ยังว่าอันมันเป็นแนวหนึ่งอะนะ นี่ย่างเลาะบ้าน มันเบิดยุคมันได้ย่างเลาะบ้าน เบิดยุคแล้วมันดอก ถึงว่าฮักว่าบ่อายก็ห่วย พาลาวย่างไปเลยก็มันก็ มันบ่คือได้เด้อ บอกอันนี้เด้อ ผู้ใหญ่เพิ่นก็บอกมาแบบนี้เด้อ นอกจากมีเวียกจำเป็น เวียกจำเป็นได้จั่ง อัน พาเพิ่นย่าง อันเพิ่นเฮ็ดกินแล้วเด้อบ่ฮะ ยัง ยันว่าแล้วแล้วบอกเด้อ ยันอยากกินข้าวเด้ เกิบอันนี้นี่ยังใส่อยู่เนาะ ใส่ ยังบ่หลาบบ่ ยังบ่หลาบ วานนี่เมียเพิ่นหัวแงกติ หัวแล้ว บ่ได้เจ้าบ่ไปซอย บ่ได้ซอย ท่านได้ซอย มันดูขึ้นก่อน ก็จะหาบหลายเด้อบ่เนาะ หาบเทื่อน้อยเอา มันเป็นคลองนี่ เป็นคลองไปเหยียบหิมมัน ตะเลิน ก็เลย โอ้ย บ่ได้เฮ็ดบ่ซะ อันน่ะว่าสิเฮ็ดมื้อนี้ หลักอิหยังจะว่าน่ะ ขามังบ่ ขามัง บ่เห็นเหล็กที่ว่าสิเอามาเฮ็ดเหล็กซี่มาแทงมาเจาะอะนะ ยัง มันหาต้องใช้อุปกรณ์อีกเนาะ ใส่ เครื่องเจ้าหลายบ่อยู่พุ่น หลายหั้นแหล้ว เครื่องมือเครื่องหยัง เครื่องมือนี่ มาก็ยังสิได้ถือมาเบิดได้เนาะ บัดนี้เนาะ โอ้ย เอามาเบิดแล้วบัดนี้ บ่ได้ถิ่มเด้ คันไปถิ่มมัน โอ้ย ตายแล้ว ชาวอกชาวบ้านนี่ยังมีครบเบิด มี เฮ็ดนั่นเฮ็ดนี่ สิมาให้ข่อยเอาเลื่อยคือเก่าเลย โอ้ย นี่ข่อยก็โยนเลื่อยถิ่มตัวนั้น ของมือนี่มันก็ทันสมัยเลย เครื่องมือเนาะ เครื่องมือพวกวงเดือน พวกกบนี่แหละ ซอไม้ มันเป็นกบป่นไหน เอาเป็นกบสีป่นแน่เนาะ เอา แล้วบัดนี้นี่คิดว่า เพื่อเมือแล้วบ่ ไอ้เกดบัดนี้ แล้วทางนี้ ทางพุ่นเด้ มื้อแลงนี่ก็แล้ว ทางนั้นบ่มั่นใจทางนั้น มันยังบ่สุกบ่ แม่น ยังบ่สุก จักว่าซุเพิ่นสิได้เกี่ยวสองแม่ลูกบ่จักเนาะ เกี่ยวก็ได้ เกี่ยวก็บ่ได้หรอก เกี่ยวบ่ได้ ได้อยู่ดอกเนาะ ได้อยู่ดอก เพราะว่ามื้อนี้ก็วันจันทร์นี่เด้พี่น้อง นั่ง 3-4 มื้อเนาะ วันจันทร์ก็ถือว่าคันวันศุกร์ก็ลบออก วันศุกร์นี่บ่ได้อยู่อยู่แล้วเด้ มีแต่เตรียมเครื่องสิเมืออย่างเดียวแม่นบ่ บ่ได้ให้ออกมานาเด้ เพราะว่า ก็บ่แน่ ข่อยโทรเมือทางนั้นน่ะ โทรไปใส่ทางนั้น ทางบริษัทน่ะ โทรเลย ว่าคันเพิ่นรับน้องไปนำนี่ สิได้ให้น้องเฮ็ดบัตรอีก นี่เด้ สิได้ท้า เอาบัตรคือว่ามีแหละ ก็มีก็ตามนะ มันอยู่ในนี่ข่อย บัตรหยังอันนั้นเนาะ ก็บัตรสปอร์ตนี่แหละ แต่ว่าน้องเฮ็ดแล้วแล้ว แต่ว่ามันอยู่ในนี่ข่อย ข่อยหน่วงทางนั้นไว้ ทางบริษัท คันหมายถึงว่าไปวันศุกร์นี่ คันไปแต่ข่อยหั่น ข่อยไป ข่อยขึ้นวันศุกร์ แต่ว่าคันเพิ่นรับน้องไปนำนี่ ก็สิตัดออก ก็หมายความว่าน้องนี่เฮ็ดบัตร แล้วจั่งสิได้ไป ก็พอได้ซอยเกี่ยวข้าว เอ้ย ก็ได้เอาแดนเนาะ สิบอกอันหัวหน้าว่าถ้าน้องเฮ็ดบัตรสิบ่ บอกแล้วมื้อเช้านี่ แต่ว่าเพิ่นรับงาน เพิ่นยังรับบ่ เพิ่นว่าเพิ่นรับบ่น้องนะ เพิ่นสิตอบมื้อแลง เพราะว่าข้อยถามหั่น ถามหัวหน้างาน ถามผู้เป็นหัวหน้า แล้วให้เพิ่นหั่นไปถามผู้จัดการ ว่ารับบ่นะ ก็ว่ารอถ้าฟังอีกมื้อแลง คันบ่รับ รับ ก็สิให้น้องนี่เฮ็ดบัตรเฮ็ดหยังเด้อ สิได้ถ้าอีกนี่นะ คันแม่นว่าบริษัทอ้ายบ่รับนี่ก็สิมีงาน ชอกงานให้เพิ่นบ่ ก็สิชอกงานให้เพิ่นใหม่ หากแต่ว่าก็สิบ่ทันได้ให้ไปดอก เออ คันว่าได้งานแล้วก็สิมาลัดเอาเพิ่นอยู่พี้เด้ ลัดเอาอยู่มกพี้เด้ สรุปแล้วนี่ยังบ่แน่นอนว่าสิได้ไปนำบ่ สาวเต๋อเนาะ แม่น แต่ว่าก็มั่นใจอยู่ว่าได้ไป เพราะว่าเรื่องผู้ชายนั่นเขาเอาอยู่แล้ว งานมันเป็นมีแต่งานผู้ชาย ถ้าเป็นผู้หญิงนั่นเขารับอยู่ มันมีแต่งานแบบว่าเฮายกเครื่องยกของแหน่เนาะ ขนส่งเนาะ ยกแก๊สยกหยังอะนะ เออ แก๊สเครื่องแก๊สหยัง เป็นผู้หญิงเขาก็เอา แต่ว่าเฮ็ดบัญชี เขียนหนังสือได้บ่ เออ เจ้าต้องเขียนเป็น แน่ เครื่องมาจักแก๊สจักแก๊ส นั่นแหละ ชื่อหยัง เออ ของไผ ของไผ ใช่แยกเนาะ จักแก๊ส เออ จังได้แยก อยู่ไส จังหวัดใด ลงไส ลงไส บ่เป็น เงินคำเท่าไหร่เนาะ แม่น แม่น เออ ต้องเป็นหนังสือ ต้องเป็นหนังสือ คันผู้หญิงหั่น ทางนั้นหั่นเขาเอา คันผู้หญิง เพราะว่าผู้หญิงมันมีแต่เขียนบัญชี ยกของบ่ค่อยได้ยกหรอก ผู้หญิงมีแต่พวกผู้ชายนี่แหละยก คันของหนักหลาย คนเฮายกบ่ได้ก็เอารถมายก มันก็มีรถอัน มี ตัวกระสอบเขาแล้วเขายกขึ้นเด้พี่น้อง รถยก ฟอร์กลิฟต์จักเท่าไหร่ครับ เออ รถฟอร์กลิฟต์นะ ฟอร์กลิฟต์เนาะเพิ่นเอิ้นเนาะ นี่ เอาเนาะ เออ ก็ตามที่อ้ายเกดมณีเพิ่นวางแผนนี่แหละ มันก็ต้องมีการวางแผนอีกเนาะ เพื่อเฮาสิได้ โอ้ย ชอกงานชอกหยัง เพื่อบ่อนอยู่บ่อนเซาอีก แม่น บ่แม่นของง่ายพี่น้องเอ้ย ก็มีแต่ส่ำนี้พี่น้อง คลิปนี้ก็มีแต่ลุ้นว่าบัดแม่บุญเรืองเพิ่นเบิ่งคลิปแล้วเนาะ หรือว่า FC เพิ่นเบิ่ง ถ้าเพิ่นอยากซอยแบ่งเบา ซอยให้กำลังใจน้องมะนาวกับผัว ก็การปั่นข้าวก็สิประมาณ คันเฮาจ้างเอาก็ประมาณล้านหนึ่งนี่แหละพี่น้องเอ้ยเนาะ ล้านกีบ ล้านกีบ ถ้าเป็นเงินไทยก็ประมาณ 2,000 แต่อันนี้เพิ่นให้มาถามคร่าวๆเบิ่ง อันเพิ่นสิซอยหรือบ่ก็บ่จัก คือเฮาเว้ากันแต่เทื่อใดเนาะมะนาวเนาะ แล้วแต่บ่ แล้วแต่เพิ่นสิซอย แล้วแต่เพิ่นสิซอยเนาะ เออ งามเนาะน้องมะนาวนี่เนาะ คาอ้ายเกดมณีมานี่พี่น้อง งามแล้ว ฮะ เก่งเด็ดนะ เออ แต่กี้เราอัน หันว่าแล้วกะแบบ อัน ตะกี้เด้ ที่เขาอยู่ในเฮือน แต่ยังหน้าดำคือเก่า เออ คาได้ผัวนี่มันก็ต่างหนึ่งไดว่าอยู่คนเฮานี่ เออ ก็ฮู้จักสวย ฮู้จักงามแล้วบัดนี้เนาะ ขี้ร้ายคือเก่ากับผัวสิเบื่อแล้ว เออ ข้อยถามแม่เจ้ากับน้องเจ้าอยู่เป็นได้คืนนี่ หนูบ่ได้แล่นหยอกกันบ่ในเฮือนเนาะ หนูหลายอยู่บ่ คั่วๆเคี้ยวๆ วะ อันน่าบ่ปากเลย เออ นี่เหรอ เงียบจิ๊บเลย อัน FC ก็แนะนำว่าให้คั่นห้องเด้อว่ะ คั่นห้อง หรือว่าเอาผ้ากั้งมาคั่นเด้อ หรือว่ามีอันคั่นก็จักสิคั่นอันใดเนาะ เฮือน โอ้ พอแต่ช่ำนั่นเนาะ แม่น นอกจากว่าเฮ็ดใหม่ แม่บุญเรืองว่าต้องเฮ็ดใหม่ เฮ็ดเฮือนโมเดิร์นก็ได้ สามห้องนอนแล้วว่ะ ตั้งเสาขึ้น เฮ็ดแล้วบ่แล้วก็ยังบ่แล้วก็อยู่นาถ่าแล้วว่ะ จนเท่ามันแล้วพุ้นแล้วแล้วว่ะ เฮือนกับรถไถนี่สิเอาอันใดก่อน คิดว่าคันว่าเงินมีคำอะนะ เอารถไถก่อน รถไถก่อน รถไถก่อน ตัวที่มันสิพาทำมาหากิน แม่น เฮือนนี่ยามใดก็ได้ เฮือนนี่ก็ค่อยๆ จุนเจือไป แต่ว่าที่สำคัญที่สุดนี่คือสิปลูกเถียงก่อน ขยายเถียงออกเนาะ ขยายเถียงออก เพราะว่าเฮือนจะต้องได้ ม้างอยู่แล้ว แม่น ต้องได้ม้าง แรกๆ แต่ตามข้อยฝันนั่นเด้อ ฝากถึง FC เฮือนนั่นม้างบ่ได้ คันเฮาสิเฮ็ดซ่อมแซมเอาให้มันแข็งแรง คือเพิ่นเฮ็ดแรกๆ หั่นได แปลงใหม่ แปลงใหม่ มีสังกะสีมาใส่ มี ที่ว่าไม้ตัวใดมันใส่บ่ได้เอาออก เอาตัวใหม่มาใส่หั่นได้ ฝันบ่ แม่น เพิ่นบ่ให้ม้าง เพิ่นบ่ให้ม้าง พ่อตู้บ่ให้ม้าง ครอบบอกก็บ่ได้บ่ อันนี้ก็ยังบ่ทัน เนาะ ได้คุยกับแม่ ก็ให้แม่เฒ่าแล้วครอบบอก เฮาก็มันสิหักสิเพแล้วเสียดอก เนาะ คำ บอกได้อยู่ เฮาบ่ได้รื้อไปถิ่มเสียดอก เฮาก็รื้อเพื่อแปลง รื้อก็มาตั้งอยู่ไฮ่อยู่นาก็ว่าสิได้เฮ้ย เออ แต่เพิ่นสิว่าสิได้พุ้นแหละ อันในฝันนะ ชื่อว่าเว้าในฝันนี่ชื่อเนาะ เว้าในฝันนั่นแหละ มันก็มีทางแก้ แต่ว่าพ่อตู้เพิ่นนี่ข้อยก็คือว่านี่ยังบ่เคยเห็นจักเทื่อ แต่ว่าบัดไปหน้าตู้ใหญ่เพิ่นก็คล้ายๆ ตู้ใหญ่เพิ่นพุ้น ก็คืออันลุงคำ แม่น เฮาก็คือแบบนั้นแหละ คือพ่อก็คือลูก ลูกก็คือพ่อแน่เนาะ แบบซั่นบ่น่ะล่ะกะ แบบซั่นแหละ เฒ่าหยังเกาะ เฒ่าจันปังบ่ จันปัง จันปัง กินเหล้าเก่ง เฒ่า เมาคู่มื้อ เมาคู่มื้อ เฒ่าจันปัง มาหน้านี่ไปดก เก่า อยู่น้ำก็บ่ฟังเมือเก่า กลางคืนก็เที่ยวไปเที่ยวมาแล้ว เอา จั่งใดกะเบิ่งไปเนาะ เบิ่งวางแผนไป เบิ่งไปนะ คันสิอยากได้ใหม่อีหลีก็ขอแหละ แต่ว่า เจ้าสิเมือนี่ กำหนดคักแน่ กำหนดไว้อยู่บ่ว่าเดือนใดแท้ๆ สิมา 12 บ่ ข้อยสิโทรเมือทางพุ้น ว่ามื้อใดเพิ่นสิมา เออ เดือนใด แล้วเจ้าก็สิกลับมาโลดติ เออ ก็สิกลับมาโลด เออ ย่านว่าเจ้าสิกำหนดว่าเดือน 12 บ่ หรือว่าจั่งใดสินะ ก็สิ ย่านว่าเจ้าลงพุ้นแหละ กระเทินเฮ็ดเวียก อยากเฮ็ดให้มันครบเดือนหนึ่งหรือว่า 2 เดือนสินะ ย่านว่าแบบซี่ บ่เกี่ยวเลยบาดนี้ เบิดเดือนหรือบ่เบิดเดือนก็บ่เกี่ยวเลยบาดนี้ แต่ว่าฮอดถึงเวลามา มาโลดเด้ โอ้ คำว่าทางบ้านเฮาพร้อมแล้ว เจ้าก็สิกลับมาโลด สิกลับมาโลด โอ้ แล้วก็สิกลับมาพักผ่อนก่อนบัดนี้ พักผ่อน มาอยู่นำลูกนำเมีย แล้วก็วางแผนว่าสิไปแนวใด เครื่องของนี่ก็หอบมาโลดแหละ หลายเติบบ่เครื่องของอยู่พุ้น โอ้ย เครื่องพวกนี้มันเอามาง่ายอยู่ดอก 10 ปลายปีเนาะ เราอยู่เนาะ คิดงอสิเอามานี่คือตู้เย็นกับเครื่องซักผ้า ขายบ่ได้บ่ โอ้ย ขายให้เขา 1,000 2,000 เขาเอาอยู่ดอก เนาะ คือเฮาก็เอาแม่นบ่แนวนั้น บัดสิให้เขาให้ราคา เขาก็บ่ให้ได้เนาะ สูงเนาะ เขาก็บ่ให้ แต่ว่ายังใช้ได้เบิด ใช้ได้เบิดแหละ เอามาใช้อยู่เฮือนดีกว่าเด้เนาะ เอามาใช้ดีกว่า สิถิ่มเฮ็ดหยัง ขายก็เขาบ่ให้ราคา ขายเขาผัดกดราคาพี่น้อง โอ้ย เข้าใจอยู่ ขายเขาผัดบ่ได้ให้ราคาเฮาสูงเด้ ก่อนดิ เอาไว้ให้ โอ้ย 1,000 2,000 เท่านั้นแหละ พันเท่านั้น ดีแล้วยังได้ 2,000 คิดว่าได้ เออ คันตู้เย็นนี่ เออ สิ ขายจักรเลยเนาะ เออ เออ แพงเหมือนไปขายพอ ตู้เย็นนี่อาจสิบ่ถึงพัน เพราะว่ามันเก่ากว่าเครื่อง ตู้เย็น ซักผ้า เออ มันก็ตามสภาพแหละเนาะ เขาเบิ่งเนาะ ตามสภาพนั่นแหละ ก็ซื้อใหม่ๆ อยู่ดอก แต่ว่าเฮาใช้หลายปี เอา ก็เอาได้ส่ำใดก็เอามาส่ำนั้น นั่นแหละ ก็วางแผนช่วยกัน คือ มาก็จะสิช่วยแก่ให้หั้นดอก คะแนนจะเอามาเหลือรถกระบะข่อยมันก็แก่บ่ได้ รถกระบะสั้นก็สิเอาลงใดแล้วแก่เอา โอ้ย เครื่องซักผ้ากับเอาตู้เย็นขึ้นนะ มันก็เบิดแล้ว มันก็เต็มแล้ว เต็มแล้ว เขายันได้เอาลงฮุนไดอยู่ชุดนี้ ชุดเราได้มาชุดสองนี่เนาะ เอ้า พี่น้องเอ้ย จังใดกะให้กำลังใจกันเนาะ มีแต่ว่าสิให้ชุมเพิ่นพักผ่อน กินข้าวกินน้ำแหละพี่น้องเอ้ย มันกะบ่ายโมงเลย คลิปนี้ก็สิประมาณนี้แหละ พุ้นแหละ มื้อแลงก็สิได้เจอกันอยู่เฮือนเพิ่น สิซื้อหยังลงไปต้อนไปฝากกะ คันบ่มีก็บ่ได้ซื้อ มีก็อย่า บ่มีก็อย่าบ่ เอา มีหยังสิฝากบ่ถึงผู้หลักผู้ใหญ่ FC บ่ ให้มะนาวเว้าก่อนก็ได้ เว้าก่อน เออ ผู้ใหญ่ใจดี ผู้ใหญ่ใจดี แม่ฮักพ่อฮัก ฝากขอบคุณขอบคุณที่เป็นห่วงเป็นใยน้องมะนาว ขอให้พ่อแม่อยู่ดีมีแฮง เจ็บอย่าได้ไข้ มีร่ำรวย สาธุ เพิ่นอวยพรนี่แต่ใดมาได้แบบซี่ อวยพรให้ผู้ใหญ่ใจดีเพิ่นสุขภาพแข็งแรง ขอให้ร่ำให้รวยเด้อ สิว่าเพิ่นอุดหนุนน้องมะนาวมาแต่ก่อน ขอให้โชคดี คือผู้ข้ามาซุมื้อนี้ก็หวังสร้างหวังแปลงนำเพิ่นแหล้ว บ่ให้คิดว่า โอ้ย เต้นโตนย่นหนีแล้ว บ่ว่าแหล้ว เพราะว่าผู้ข้าได้มาฮอดปานนี้แล้ว ก็คือว่าบ่ถิ่ม โดย สาธุ ขอให้โชคดี ชุมเจ้าสองคนก็คือกันเด้อ ฮักมั่นนิรันดรตลอดไป จนเท่ามื้อตายจากกัน คืออ้ายเกดมณีเว้าเด้อ ยึดมั่นในความฮัก ต่อให้ถ้าผัวสิไปทำงาน เมียถ่าอยู่พี้ก็ให้รักมั่นให้เข้มแข็งหั้นแหละ เอาประมาณนี้ ไปกินข้าวกินน้ำซะ สบายดีเด้อ สบายดี มาให้เฮาบาดนี้ เอา เฮือนกับปะให้หมู่นี่ครับ แม่เพิ่นอยู่สองคนซ้ำเด้ ป้าเราไปไหนจ้ะ ป้าเจ้าเราไปซื้อเครื่องโฮงสีแล้ว เอา ตุสิทธิ์ก็สิขอจบคลิปอยู่นี่ อย่าเพิ่งหื้อไป บ่ได้จะเอาไป ให้อ้ายนั่งก่อน เจ้าไปกินข้าวโลด ไปโลด ให้กินมาเด้อ เอา พี่น้องเอ๋ยเนาะ สำหรับคลิปนี้ก็สิประมาณนี้แหละพี่น้อง มาถามราคาว่ารถเพิ่นปั่นข้าวเท่าใดเนาะ เพราะว่าแม่บุญเรืองให้มาถาม แล้วก็หลายอันหลายแนวเนาะ คือเรื่องมอเตอร์ก็ยัง 50-50 อยู่ พี่อ้ายเพิ่นว่าเนาะ แต่ว่าสิได้ไปเฮ็ดเวียกเฮ็ดงานอยู่ฝั่งไทยแน่นอน ลาวว่าเนาะ เอา ประมาณนี้แหละพี่น้อง ตุสิทธิ์ก็ได้ ก็ขอบคุณขอบคุณทุกคู่ทุกคนเด้อ คอยติดตามรับชม พ่อฮักแม่ฮักเอื้อยอ้าย FC ทุกท่าน บ่ว่าอยู่ใกล้หรืออยู่ไกลเด้อ ขออยู่ดีมีแฮงเบิดสู่คู่สู่คน พี่น้องเอ๋ยเนาะ สบายดีพี่น้อง สบายดี